సూర్యాపేట జిల్లా చింతలపాలెం మండలంలో ఆర్టీసీ బస్సు బోల్తాపడింది. బైక్ ను తప్పించబోయి అదుపు తప్పినట్టుగా తెలుస్తోంది. ఈ ప్రమాదంలో పలువురికి గాయాలయ్యాయి. వారిని వెంటనే అక్కడి నుంచి హాస్పిటల్ కు తరలించారు. సూర్యాపేట జిల్లా చింతలపాలెం మండలంలో ఒక ఆర్టీసీ బస్సు బోల్తా పడిపోయింది. ఒక బైక్ ను తప్పించబోయి అదుపు తప్పినట్టుగా చెబుతున్నారు. ఈ ప్రమాదంలో పలువురికి గాయాలయ్యాయి. వారిని వెంటనే ఘటనా స్థలం నుంచి హాస్పిటల్ కు తరలించి ప్రస్తుతం వారికి హాస్పిటల్లో చికిత్స అందిస్తున్నారు.